గజేంద్రుడు తన పొడుగు దుంగలపై నడుస్తూ గొప్పగా గర్జిస్తూ ఇతర జంతువులను చూసి నవ్వుతున్నాడు. నేను ఈ అడవిలోనే శక్తివంతుడిని, నాకు సమానం ఎవ్వరూ లేరు అని గర్వంగా చెబుతున్నాడు. చిన్న జంతువులు భయపడుతూ దూరంగా నిలబడతాయి. ఒక ముదురు వయస్సైన నక్క తెలివైనది దగ్గరికి వచ్చి గజేంద్ర, బలం మాత్రమే కాదు, వినయం కూడా ముఖ్యం అని హెచ్చరిస్తుంది. కాని గజేంద్రుడు నవ్వుతూ, నాకు నీ బుద్ధి కావాలి అని వెక్కిరిస్తాడు. నదికొద్దు, ప్రశాంతమైన నీరు, పక్కన కొన్ని జంతువులు నీరు తాగుతున్నాయి. గజేంద్రుడు నదికి నీళ్లు తాగడానికి వస్తాడు. అక్కడ ఒక వృద్ధ సింహం నీరు తాగుతూ ఉంటుంది. గజేంద్రుడు అహంకారంగా, సింహ, నువ్వు పాతవాడివి, ఇప్పుడు నేను నిజమైన అడవి రాజును అని అంటాడు. సింహం నవ్వుతూ, గజేంద్ర, శక్తి కంటే వినయం గొప్పది, నీవు ఒకరోజు నీ గర్వానికి బలవుతావు. గజేంద్రుడు, హహ, నేను ఓడిపోవడం అసాధ్యం అని అంటూ తిరిగి వెళ్లిపోతాడు. అడవి మార్గం, వర్షం కురిసిన తర్వాత బురదతో నిండిన ప్రాంతం. గజేంద్రుడు గర్వంగా నడుస్తూ ఓ బురద పొంగు దాటి వెళ్లాలని ప్రయత్నిస్తాడు. అయితే కాలు జారిపడి లోతైన బురద తవ్వాలో పడిపోతాడు. అది ఎంత బలంగా కదిలినా బయట రాలేకపోతాడు. ఇది ఎలా సాధ్యం? నేను శక్తివంతుడిని కదా అని గజేంద్రుడు కంగారు పడతాడు. అదే బురద ప్రాంతం, చుట్టూ అన్ని జంతువులు చేరుతాయి. చిన్న జంతువుల నీ దగ్గరకు వచ్చి, ఇప్పటికైనా నీ గర్వం తగ్గిందా గజేంద్ర అని అడుగుతాయి. గజేంద్రుడు సిగ్గుపడుతూ, మీరు సత్యం చెప్పారు, బలం మాత్రమే కాదు, జ్ఞానం, వినయం కూడా ముఖ్యం అని అంగీకరిస్తాడు. వృద్ధ సింహం, నక్క, ఇతర జంతువుల సహాయంతో చెత్తకట్టలు, కర్రలు వాడి గజేంద్రుడిని బయటికి లాగుతారు. గజేంద్రుడు, మీకు ధన్యవాదాలు, ఇకపై వినయం తోడుగా ఉంచుకుంటాను అని చెప్పి సంతోషంగా అడవిలో తిరిగి నడవసాగుతాడు. గజేంద్రుడు ఓ పెద్ద చెట్టు కింద నిలబడి ఆలోచిస్తున్నాడు. ఇప్పటివరకు నేను బలం మీద గర్వపడ్డాను, కాని నిజమైన గొప్పతనం వినయంతో ఉంటుందని తెలుసుకున్నాను అని గజేంద్రుడు ఆలోచిస్తూ నవ్వుతాడు. చుట్టూ చిన్న జంతువులన్నీ సంతోషంగా ఉంటాయి. ఎటువంటి మరిన్ని కథలకు మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ సింబల్ను నొక్కండి.